대통령으로서의 직책을 성실히 수행할 것을 국민 앞에 엄숙히 선사합니다. 대통령 선거 다시 한다 해도 문재인을 찍을 당신. 지난 3년 그는 많이 늙었고 그 대가로 대한민국이 젊어졌다는 당신. 그게 늘 미안한 당신. 당신은 더불어시민당입니다. 비례대표 한석 한석이 절실합니다. 어차피 하나 될 거라는 방심이 두고두고 대통령 발목을 잡을 수도 있습니다. 문재인 정부를 성공한 정부로 만들어주십시오. 문재인과 더불어시민당은 같은 말입니다. 비례 5번 더불어시민당 문재인과 더불어시민당 문재인과 더불어민당 문재인과 더불어시민당 문재인과 더불어시민당